전 언니한테 대답할 때마다 효과음을 써보겠습니다. 그러면 네 피부가 어떻게 되냐고. 턱수씨 바르는 말고 얘기야. 뭐야? 잘못 눌렀나 봐. 피지가 있다고 뭘 안 발라버리면 얘네가 나오잖아. 어? 뭐가 너? 떠가지고. 물 마셔라. 물 마셔라 하는데도 물도 안 마시고. 어? 아, 뭐 하냐고 너 지금. 평소에 하는 게 관리지. 뭐가 너? 일시정지 해놨는데 실수로 그 대셈을 눌렀어. 공기 중에 있는 먼지가 어떻게 됐어? 어? 뭐 불화야. 뜨는 거야 자꾸. 말을 하는데 영상을 왜 보내고 전 영상인데 지금 봐봐. 아 나가졌다. 먼지가 네 얼굴에 붙을 거 아니야. 뭔 말인지 알아? 뭘 불화야 아까부터 자꾸. 영상 그 내리는데 그 효과음 같은 거 있잖아요. 뭔 말인지 알겠지? Nope. 어? Nope. 뭐 핸드폰으로 나도 대답하는 거야? 놀리려고? 아니 영상 틀어졌다 그 영상이. 오늘 한 거가 3일 뒤에 나온다. 나 뿌이란 거냐? 아니 너 누르는 거지? 아니 내가 누른 거 아니니까 진짜로. 그 옷장 안에 다 넣는 거로 오늘 자기 전에. 오케이? 나 놀리는 거지. 아니 누른 거 아니야. 근데 거기서 불화 이러고 있어. 아니 내가 불안한 것도 아니고. 그러니까 오늘 할 거냐고. 저